สวงหาทางอื่นดอก บ่ว่าสิเป็นวิชาความรู้ บ่ว่าสิเป็นครูบาอาจารย์ หรือว่าหยังก็แล้วแต่ เพราะว่าทุกอย่างมันอยู่ในโตเฮาแล้ว ลมหายใจอยู่กับเฮา กายก็อยู่กับเฮาอยู่แล้ว จะหนีออกจากรูปกับนาม กายกับใจ รูปกับนาม ขันธ์ห้า เนี่ย หลักใหญ่มันสิบ่มีการเวียนว่ายตายเกิดอีก มันก็อยู่นำเฮาเองเด้ เพิ่นเป็นแต่เพียงผู้บอกเด้ แม่นเฮาสิไปหาเพิ่นองค์ใดก็ซ่าง เพิ่นก็เฮ็ดให้เฮาบ่ได้ เฮาเฮ็ดเอาเองเบิด เพิ่นแต่เป็นแต่เพียงผู้แนะซื่อๆ เด้อ ทุกอย่างพุทธเจ้าบอกไว้เบิดแล้ว สติปัฏฐานสี่ กาย เวทนา จิต ธรรม ธรรมจิต เวทนากาย จิตกาย เวทนำ เวทนา นี่แหละ มันก็อยู่ในกัน เป็นอันเดียวกัน จั่งว่าไป ถ้าเฮาตั้งใจดีๆ อยู่เฉพาะตน สติแปลว่านึกหรือระลึก รู้สึกโต อยู่กับลมหายใจเข้าออกของเจ้าของเอง นี่คือตัวจิต ควบคุมเอาไว้ ควบคุมความคิดบ่ให้มันไปหม่องอื่น คิดถึงแต่ลมหายใจเข้าออก เข้าออก อยู่เฉพาะเจ้าของเองนั่นแหละ บ่ว่ายืน บ่ว่าเดิน บ่ว่านั่ง บ่ว่านอน อิริยาบถแรกเฮาก็นั่งฝึกซะก่อนเลย อิริยาบถสองเฮาก็ยืนฝึกไป อิริยาบถสามเฮาก็นอนฝึกได้ อิริยาบถสี่เฮาก็เดิน ยืนเดินนอนนั่ง ยืนเดินนั่งนอน ได้ทั้งนั้นบัดนี้ จับจุดที่ลมหายใจเข้าออก เข้าออก นี่เอิ้นว่าลมหายใจนี่ก็คือกายในกายอันหนึ่งอยู่แล้ว ซึ่งในกายในกายในส่วนนี้ต้องเป็นความรู้สึกเย็นเข้าออกเท่านั้นเอง เย็นอยู่ในโพรงจมูกนั่นแหละ จึงเรียกว่าสติกำกับจิต จิตสติกำกับก็ว่าไป กำกับไว้ไส กำกับไว้ในฐาน ฐานใด ฐานลม ลมเข้า ลมออก ลมเข้า ลมออก ตัวนี้สิเป็นตัวกำกับเพื่อบ่ให้ความคิดเฮาแล่นไป คิดไป ถึงไป คิดถึงบุคคล สัตว์ สิ่งของ อยู่กับมันเข้าคักๆ อาการปีติก็เกิดขึ้น ปีติมันก็มีห้าอย่าง แต่ว่าเฮาสิจับเอาทั้งห้าทั้งเบิดก็บ่ได้ แต่ว่าสิบอกไว้ให้รู้ว่าเวลาจิตมันนิ่ง มันเป็นอารมณ์อันเป็นหนึ่งแล้ว มันตั้งมั่นดีแล้ว ในเพียงแค่ปฐมะ แปลว่าขั้นต้น อาการปีติก็สิเกิด มีขุททกาปีติ ขนลุกขนพองสยองเกล้า ขณิกาปีติ ปลื้มจิตใจลงไป สะอึกสะอื้นน้ำตาไหล ปรณาปีติ มีความโยกหน้าหลังซ้ายขวาหรือหมุนไป โอกันติกาปีติ มีเห็นแสงวับวับแวบแวบ หรือเห็นแสงสว่าง หรือเห็นนิมิตต่างๆ ก็แล้วแต่ อยู่ในหมวดเดียวกัน บางครั้งก็เกิดอาการร่างกายใหญ่ขึ้น ตึงขึ้น ยืดขึ้น หรือบางทีก็วูบลง ทั้งเบิดนี่ บัดนี้เฮาสิใช้วิธีในการว่าเฮาต้องจับจุดใดจุดหนึ่ง เพื่อบ่ให้มันเคลื่อน เพื่อบ่ให้มันสงสัยหลาย แต่ว่าความสงสัยที่คลายความเห็น คลายเหตุ คลายผลมันออกมานี่ ก็คือบอกไว้แล้ว บอกว่าปีติมันห้าอย่าง แต่ว่าบัดเฮาสิสร้างฐานที่ตั้งแห่งจิตขึ้นมาต่างหาก ก็คือใส่อยู่ระหว่างกลางหน้าผากเอง อันนี้คือเป็นข้อปฏิบัติหรือหลักสูตรของเฮา เป็นของเฮา ที่เป็นเฉพาะสำนักเฮานะ ของทุกคนตั้งอยู่ในฐานเดียวบัดนี้ ลมหายใจเข้าออก ลมหายใจเข้าออก อยู่กับมันจั่งซั้น อาการ แต่ว่าคือฝึกให้มันเป็นซะก่อน อันนี้เป็นวิธีที่สำนักเฮาใช้กัน ลืมตาทำเนี่ย เหลือบตาลงปลายจมูก จนทำให้จุดอุณาโลมเกิดขึ้นได้แล้ว จะหลับตาก็ช่าง ลืมตาก็ช่าง ให้จับอยู่จุดเดียว ความรู้สึกเดียวในกาย ลมกับอุณาโลมเท่านั้น อยู่กับมัน อยู่แค่นี้ เอิ้นว่ากายแล้ว เอิ้นว่าเวทนาแล้ว บัดนี้จิตก็คือตัวคิด มันสิคิดไปพุ้น คิดไปพี้ ดึงกลับมา คิดไปแล้วดึงกลับมา คิดไปแล้วดึงกลับมา ดึงกลับมา ดึงกลับไป จนกว่าสิแน่ใจและมั่นใจอยู่ในความรู้สึกแห่งกาย อันเป็นอาการเรียกว่าปราโมทย์ เกิดความอิ่มเอิบเบิกบาน จิตมันตั้งมั่น เป็นสมาธิแล้ว มันสิเกิดความปัสสัทธิ ปัสสัทธิ จิตผ่อนคลาย ผ่อนคลายหมายถึงบ่ไปคิดถึงบุคคล สัตว์ สิ่งของ บ่กระจายความคิดไปหาเรื่องราวต่างๆ อันเป็นอดีต อนาคตก็เกิดบ่ได้ ถ้าบ่คิดไปถึงอดีต เรื่องราวต่างๆ แล้ว บุคคล สัตว์ สิ่งของแล้ว จิตเกิดความอิ่มเอิบเบิกบาน ปลื้มปีติปราโมทย์ ปัสสัทธิ สมาธิ เกิดจิตตั้งมั่น เข้าสู่จิตว่าง คลายความกำหนัดยินดีต่างๆ ออก เลยเกิดกลายเป็นอุเบกขา นะ เป็นเฉยๆ โดยความรู้สึก อันนี้ โดยความรู้สึก ภายในความรู้สึกของเฮา นะ ที่สิบ่มีความรู้สึกแบบไปตั้งมั่นยินดีพอใจกับสิ่งใดสิ่งหนึ่ง แต่ว่าสิอยู่กับความอิ่มเอิบเบิกบานอันนี้แหละ นี่แหละ แล้วตัวปัญญาคือตัวใด สังเกตความคิด ตัวปัญญา มันทั้งมีตัวรู้ของมันต่างหากดอก ทั้งสิเป็นดอก บางทีก็เห็นกายเจ้าของอยู่กับลมหายใจ อยู่นิ่งๆ บางทีก็เห็นกายเจ้าของอีกอันหนึ่งอยู่ต่างหาก อันผู้รู้นี่ซ่อนเร้นอยู่ไสล่ะ เลยมาเปรียบว่ามันรู้ มันเหมือนกับแต่บ่มีโต แต่เห็นตัวเองย่างออกจากร่างกายมั่ง เห็นตัวเองไปนอนอยู่มั่ง ยืนมั่ง เดินมั่ง เหาะเหินอากาศมั่ง นะ แต่ว่าตัวเอง ตัวหยาบคือตัวกายเนี่ยก็เห็นคือกัน นี่มันเหมือนกับว่ามีสาม ร่างกายนี่ถูกรู้ถูกเห็น ความคิดหรืออีกอันหนึ่งที่มันละเอียดออกไปอีกก็เห็น แต่อันรู้จักรู้อยู่หม่องใดล่ะ แต่ว่าหังรู้ เพิ่นเอิ้นว่าสติกำกับจิตก็ได้ ก็ว่ารู้ล่ะ มันสิหลายซื่อ รู้ เห็นกายนั่ง เห็นอีกอันหนึ่งคันแสดงไปต่างๆ นานาสิ ก็รู้อยู่กับมัน แต่ว่าบ่เป็นไปตามมัน บ่เป็นไปตามตัวอันของละเอียดของกายอีกอันหนึ่ง ไปแสดงวางใดก็ซ่าง ก็รู้ก็เห็นไปกับมันนั่นเอง ก็นี่อีกแบบหนึ่ง แต่อย่าลืมว่า ความรู้สึกตัวนี่มันสิมีอยู่ รู้สึกตัวระหว่างลมกับอุณาโลมเฮานี่แหละ มันสิมีบางๆ มันบ่เข้มข้นตอนเหมือนกับเฮาฝึกเฮาจดจ่อเด้ ตอนที่เฮาฝึกเฮาจดจ่อนี่มันสิมีเข้มๆ ตึงอยู่จั่งซี้ มันสิตึงอยู่ แต่ว่ามันเป็นจั่งซี้ มันสิคลายออก แต่หังมีความรู้สึกตัวเด้ น้อยๆ นั่นแหละ เป็นบางๆ สิว่ามีก็บ่แม่น สิว่าบ่มีก็บ่แม่นเด้ อันรู้มันรู้อยู่หั่นแหละ มันทั้งรู้ จักสิว่าหยัง รู้ นั่นแหละ เหมือนกับว่าตัวรู้อยู่นี่ ตัวแสดงก็แสดงไป ตัวกายก็กายไป นี่ไหม นั่นแหละ เฮ็ดไปอยู่กับมันนั่นแหละ เดี๋ยวก็เห็นความคิด ดึงกลับมา ความคิดไปอีกแล้ว ดึงกลับมา ความคิดไปอีกแล้ว ดึงกลับมา ดึงกลับมาอยู่จั่งซั้น เฮ็ดไปเฮ็ดมาเฮาสิเห็นดอก จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง แสวงหา แต่เฮาบ่เป็นไปนำมัน ความคิดนั่นเลย กูเห็นมึงแล้ว ความคิดนั่นเลย เอ้า มันก็เป็นแค่ เป็นสังขารอันหนึ่ง เป็นสังขารขันธ์อันหนึ่ง เป็นเครื่องประกอบปรุงแต่งอันหนึ่งของจิตต่างหาก แต่ว่าเฮาบ่เป็นไปนำมัน แต่เฮาบ่เป็นไปนำมัน บ่เจตนานำมัน บ่จ่อนำมัน บ่อินไปนำมัน อารมณ์เกิดบ่ได้ ภพดับ นี่แหละ บอกว่าเฮาใช้วิธีนี้ ถ้าสิเว้าเรื่องหลักสูตร โดยเรียน เรียกว่าละโอรัมภาคิยสังโยชน์ห้าเลยทีเดียวเด้ ถ้าผู้ใดเฮ็ดได้จั่งซี้นะ ดีบ่ดีตายในลมหายใจนั่น อรหันต์ไปเลย ถ้าบ่ได้ก็อนาคามีไปเลยเด้ จั่งว่าฝึกตั้งเอาแต่เฉพาะเจ้าของผู้เดียวนั่นแหละ ตัวเองน่ะสิรู้ในตัวเองดอก แต่ความสงสัยต่างๆ ที่ว่าอันนั้นคือหยัง นี่คือหยัง เพิ่นหังเทศน์อยู่เรื่อยๆ ดอก แล้วเฮาก็จั่งจับมาใส่อาการตัวเองเป็น นั่นคือประสบการณ์หรืออาการหรือความรู้สึกที่ของเป็นเอง นั่นแหละคือความรู้ของเจ้าของเอง ส่วนความเห็นต่างๆ สิไปยืนยันผิดหรือถูก ถ้าฟังไปเรื่อยๆ มันก็สิคลายความสงสัยเองดอก คลายออกเอง นั่นแหละ เฮ็ดอยู่แค่นี้ บ่ต้องไปหาหลักสูตรใหม่อีก อานาปานสติหรือสติปัฏฐานสี่เนี่ย เดียวกันนี่แหละ อยู่กับมันแบบนี้ ผู้ใดตายในลมหายใจได้ บางทีได้อรหันต์ในขณะใจขาดนั่นแหละ บางคนบ่ได้ ก็เกิดกลายเป็นอนาคามีไปเลยเด้ นี่มันบ่แม่นธรรมดาเด้ ผลมันสูงขนาดนี้เด้ นั่นแหละ จั่งว่าเป็นหยังคือเน้นแต่เอาอันเดียว แต่เฮาบ่เอาหลายอัน เอาอันเดียว เฮ็ดเล่นกับมันอยู่หั่น มันนั่งฮู้ดอก ฮู้ในเจ้าของแล้วมันไปฮู้ผู้อื่นดอก ตั้งใจอยู่เฉพาะเจ้าของซั่น ยืน หรือนั่งเฮ็ดเป็นแล้ว นั่งท่าใดก็ได้ บ่ได้จำกัดท่า ยืนเฮ็ดเป็นแล้ว นอนเฮ็ดเป็นแล้ว บัดนี้หัดย่างเฮ็ดไปก็บัด เฮ็ดแนวใดล่ะ เฮ็ดลมกับเฮ็ดอุณาโลมเท่านี้หนึ่งเด้ เดินจงกรมจั่งซี้ก็เดินเฝ้าสังเกตลมหายใจเจ้าของเองกับอุณาโลมเท่านั้นแหละ บางครั้งลมหายใจมันก็หายไป บ่ต้องถอยหลังขึ้นมา มันสิอยู่ในความ อยู่เฉพาะอุณาโลมนิ่มๆ นวลๆ นึบๆ ตึงๆ หน้าผากก็ว่าไป บางคนก็นูบนาบ นูบนาบบนหัว บางคนก็เหมือนร่างกายคือใยแมงมุมเต็มโตก็มี แต่ว่าเดินไปเถอะ นั่นคืออาการปีติเป็นเครื่องยืนยันว่าเป็นผู้บ่ห่างจากฌาน อยู่ในฌานเหมือนเดิม ทรงฌาน เจริญฌาน อยู่ในเหมือนเดิม บางทีความรู้สึกหน้าผากขึ้นหัวมั่ง ลงกลางอกมั่ง หรือซาบซ่านไปทั่วสรรพางร่างกายมั่ง สิไปเกิดเห็นหยังฉวัดเฉวียงไป หรือว่าเหมือนกับเดินลุบลงไปในดินก็ซ่าง ความรู้สึกโตมีอยู่ มันบ่เดิน มันบ่นั่นดอก ผู้ใดเป็นผู้นั้นสิฮู้ บางทีเดินขึ้นไปกลางอากาศ ผู้ใดเป็นผู้นั้นฮู้ แต่มันจั่งสิบอกถืกดอก กับถ้าบอกไปแล้วมันคาดคะเนเอา ผู้ใดเป็นผู้นั้นสิเข้าใจดอก อ๋อ นี่เด้ อันที่หลวงพ่อว่า นี่ แต่ของกำลังเป็นอยู่นี่ มันเลยบ่หวั่นไหว นั่นแหละ เอาแต่แบบเดียว บ่ต้องไปสนใจอย่างอื่น ผู้ใดเฮ็ดได้ไปเรื่อยๆ จนเกิดความเคยชินแล้ว เวลาเกิดอุบัติเหตุ อุบัติภัย หรืออิหยังที่ฉุกเฉินปุ๊บ มันหันเข้ามาลมหายใจเฮาเอง แบบเป็นอัตโนมัติเองดอก ขึ้นอยู่กับเฮาฝึกให้มันชินเด้อ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังยาเนี่ย มันจะหมุน มันจะปึ๊บเข้ามาเองดอก ถ้าบ่ถึงคาดตายอุบัติเหตุปึ๊บ เฮาสิรอดแบบน่าอัศจรรย์ บ่เจ็บบ่ปวดบ่หยังละ แม้กระทั่งโรคภัยไข้เจ็บนะ หายได้ ผู้ใดเป็นโรคก็ดี เฮ็ดอยู่จั่งซี้แหละ แต่เอาอาการปีตินั่นแหละ เป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน นั่นแหละ จั่งว่าฝึกเอา ล้วนแล้วแต่เป็นประโยชน์แก่ตนทั้งนั้นแหละ บ่ไปหาไผเด้ อันนี้มันเป็นเรื่องเฉพาะตนเลย แล้วก็บ่ไปยุ่งยากกับไผอีก สตินึกเข้ามาสู่ลมเข้าลมออกอยู่พอส่ำนี้ เฮ็ดไปเถอะหน้า เฮ็ดไปเท่าตาย แม่นบ่เฮ็ดก็ตายอยู่แล้ว แต่ว่ามันต่างตายเท่านั้นเด้ ร่างกายนี่เฮ็ดจั่งใดก็ตายอยู่แล้ว นั่นแหละ เฮาจึงบ่สงสัยความตาย แล้วก็บ่หวาดครั่นคร้านกลัวนิดหน่อยบ่มีเลย คำว่าย้านตายบ่มี ซื่อๆ อยู่ บ่คิดพ้อพู้นดอกไป นั่นแหละ เวลาสิเป็นหยังมา มันสิหุบเข้าลมเองดอก ต่างๆ มันสิรวมเข้าลมเจ้าของเองดอก เพราะว่าเฮาฝึกชินแล้ว นะ มันสิรวมเพิบเข้าลม ความรู้สึกทางกาย ทั้งเจ็บทั้งปวด บ่มีซะด้วยซ้ำไป นั่นแหละ บ่มีเลย ทั้งหลายทุกคนฝึกไปเถอะ มันชินไป ส่วนโรคภัยไข้เจ็บผู้ใดที่มันเป็นอยู่แล้วนั่นน่ะ มันนั่งหายดอก ไปเถอะ อานิสงส์เยอะแยะ อันเกี่ยวกับลมหายใจนี่ เอาวิธีเดียว หลักสูตรเดียว จะไปเฮ็ดหลายอัน ต้องไปแสวงหา หม่องใดก็ซ่าง แม่นเฮาแสวงหาไปหาผู้นั้นองค์นั้นองค์นี้ ก็ล้วนแล้วตั้งแต่มันอยู่ในเฮาเหมือนเดิมนั่นแหละ มันบ่ได้อยู่นำเพิ่น เพิ่นก็เป็นเพียงผู้บอก เพิ่นเฮ็ดให้เฮาบ่ได้ พระพุทธเจ้าก็เป็นผู้บอกแล้ว เพราะว่าแต่ครูบาอาจารย์อื่นๆ นั่นแหละ บ่ไปตั้งหวังกับไผ อย่าไปน้อยใจดีใจกับไผ อยู่ในตัวเองเด้อ ทั้งเบิดนี่ละอารมณ์ตัวเดียวนั่นแหละ เฮาเฮ็ดไปเฮ็ดมาแล้ว บัดนี้สิ่งสิมาเปรียบมาเทียบตนเองคืออารมณ์ ถ้าเรายังมีความพอใจอยู่ ความไม่พอใจก็อยู่นำกัน นั่นแหละ สัตว์ทั้งหลายมันว่าแต่เกิดเพราะอารมณ์ความพอใจนั่นแหละ แต่ความบ่พอใจก็อยู่ในกันเด้ กับความพอใจ พอใจกับไม่พอใจคือสิ่งเดียวกัน ล้วนแล้วแต่เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด และวิธีสังเกตเจ้าของเองว่าเจ้าของละกิเลสได้มากน้อยเพียงใด ละ คือละอารมณ์นี่แหละ เรียกว่าภาษาบาลีมันว่าอาสวะ อารมณ์ที่ยังข้องอยู่ คนมันข้องอยู่กับความพอใจเท่านั้นแหละ แต่ว่าความบ่พอใจมันบ่อยากเอา แต่ว่ามันก็เอามานำกันแหละ ข้องอยู่กับความยินดีพอใจนั่น ตราบใดที่เฮายังมีความยินดีพอใจ ตราบนั้นเฮายังเกิด นี่คือตัววัดเจ้าของเองเด้อ บ่ต้องให้ไผมาวัดเฮาดอก ตัวเองวัดตัวเองเลย อาสวักขยญาณ ตัวนี้เหมือนกันเบิด สุขวิปัสสกวิชชาสาม อภิญญาตลอดทั้งสุข ปฏิสัมภิทาสี่นี่ก็สร้างอารมณ์ตัวเดียว จักว่านี่เป็นตัวเสมอกัน ความสามารถนั้นๆ ต่างกัน ก็สร้างมันก็ไปเงิด บ่ต่างตรงที่ตาย ตายเหมือนกัน เพิ่นว่าพระโมคคัลลา พระสารีบุตร ความสามารถในการแสดงธรรม ความสามารถในการแสดงฤทธิ์ ตายพอกัน แต่ว่าสิ่งที่เสมอกัน บ่ว่าแต่พระพุทธเจ้า พระปัจเจก อรหันต์ ทุกประเภท อาสวักขยะหายเบิด คือบ่มีอารมณ์ความยินดีพอใจในสิ่งทั้งหลายทั้งปวงอีกแล้ว เรียกว่าธรรมนั่นเอง เอา พอ